తులసి అంటే మనం పూజ చేసి దండం పెట్టుకోవడం, తీర్థంలో తులసి వేసి లోపలికి పుచ్చుకోవడమే తెలుసు. కానీ తులసి ఆరోగ్య ప్రదాయిని అని, తులసి వల్ల చాలా లాభాలు ఉన్నాయి కానీ కొంతమందికి తెలియవు. మన పెద్దలు వీటి వల్ల లాభాలు తెలుసుకుని మనకి చెప్పి ఉన్నారు. వాటిలో కొన్నింటిని ఈ వీడియోలో తెలుసుకుందాం. మన పెరట్లో ఉన్న తులసి మనకి ఎన్ని విధాలుగా ఉపయోగపడుతుందో తెలిస్తే మరికొంచెం శ్రద్ధగా నీళ్లు పోసి పెంచుతుంటాం. మన దేశంలో తులసి మొక్కకు చాలా ప్రాధాన్యత ఉంది. తులసిని గురించి తెలియని వారు ఉండరని నా అభిప్రాయం. ఇప్పటికీ గ్రామీణ ప్రాంతాలలో ఇంటి ముందు వేప చెట్టు, ఇంటి వెనుక తులసి చెట్టు ఉంటే ఎటువంటి వ్యాధులు మన దరి చేరవు అన్నట్టుగా దర్శనమిస్తూనే ఉంటాయి. మన దేవాలయాలలో పూజారి ఇచ్చే తీర్థంలో తులసి దళం ఉంటుంది. తీర్థమిస్తూ ఈ మంత్రం జపిస్తారు. అకాల మృత్యుహరణం, సర్వవ్యాధి నివారణం, సమస్త పాప క్షయకరం, శ్రీదేవి పాదోదకం, పావనం శుభం అంటూ 3 సార్లు తీర్థమిస్తారు. అంటే తులసి తీర్థం సర్వరోగ నివారణి అని. ఇంటి దగ్గర తులసి తీర్థం తీసుకోకపోయినా దేవాలయంలో తీర్థం తీసుకుంటే సకల రోగాలు నివారించబడతాయని అర్థం. తులసి రసం తీసుకుని ప్రతిరోజు 2 చెంచాలు పూచుకుంటే రక్త పుష్టి కలిగి శరీరానికి కాంతి వస్తుంది. 2 చెంచాల తులసి రసం 1 చెంచా తేనె కలిపి ప్రతిరోజు పుచ్చుకుంటే గుండెల్లో ఉన్న కఫం, దానికి సంబంధించిన వ్యాధులు దూరమవుతాయి. 1 గుప్పెడు తులసి ఆకులను 2 చేతులతో బలంగా నలిపి రసం పిండి ఆ రసాన్ని తేలు, తేనెటీగ, కందిరీగ మొదలైనవి కుట్టినప్పుడు ఆ ప్రాంతంలో రాస్తే నొప్పి తగ్గి విష ప్రభావం తగ్గుతుంది. ప్రతిరోజు క్రమం తప్పకుండా 10 లేక 15 తులసి ఆకులను నెమలి తింటూ ఉంటే శరీరంలో వ్యాధి నిరోధక శక్తి పెరుగుతుంది. ఈ వ్యాధి నిరోధక శక్తి పాము విషాన్ని కూడా హరిస్తుంది. తులసి రసం వల్ల దగ్గు, ఆయాసం, గొంతు నుండి పిల్లి కూతలు రావడం వంటి వ్యాధులను తగ్గించుకోవచ్చు. తులసి రసం కంటి మీద రాసుకుంటే నల్లని వలయాలు, ఉబ్బులు తగ్గుతాయి. తులసి రసం, నిమ్మరసం కలిపి పై పూతగా పూస్తే గజ్జి, తామర వంటి చర్మ రోగాలు నశిస్తాయి. తులసి రసాన్ని పంచదారతో కలిపి ప్రతిరోజు పడుకునే ముందు తీసుకుంటే బాగా నిద్ర పడుతుంది. నిద్రలేమితో బాధపడే వారికి ఇది మంచి ఔషధం. తులసి రసంని ప్రతిరోజు క్రమం తప్పకుండా తీసుకుంటే కొలెస్ట్రాల్ ని, రక్తపోటుని తగ్గిస్తుంది. తులసి ఆకుల కషాయాన్ని పరగడుపునే త్రాగితే కీళ్ల నొప్పులు, నడు నొప్పి, వెన్నెముక నొప్పి, పొత్తి కడుపు మంట వంటి వాటిని నివారించవచ్చు. తులసి ఆకులు ఎండపెట్టి పొడి చేసుకుని కొద్దిగా వేడి నీటిలో కలిపి పేస్ట్ లాగా చేసి ముఖానికి పట్టిస్తే చర్మ సౌందర్యం పెరిగి శరీరం కాంతివంతంగా, సున్నితంగా తయారవుతుంది.